ไม่ว่าอกุศลหรือกุศล อกุศลทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน รังแกข่มเหง สารพัดข่มขืนใจ บังคับใจ บีบบังคับต่างๆ ชาติต่อไปตัวเองจะรับเองในสิ่งที่ตัวเองกระทำ เข้าใจบ่ ถ้าเฮาฮู้อยู่จั่งซี้แล้ว เป็นหยังเฮาคือบ่หัก ดัด ตัดความคิดออก เพราะก่อนที่เกิดการกระทำโดยกายและวาจานี่ ใจทำก่อน จิตเจตนานั่นแหละ เป็นตัวกรรมที่ว่ามันเฮ็ดให้ก่อเกิดอารมณ์ได้ มันสำเร็จอยู่ในนี้แล้ว ฉะนั้นเฮาก็ต้องละจิตเจตนาออก โดยการคิดเข้ามาสู่ลมหายใจ อยู่กับลมหายใจของเฮาเอง การละไม่ใช่คิด แต่ว่าก็อาศัยการคิดนี่แหละ จึงจะรู้วิธีละ วิธีละ วิธีเลิก วิธีตัด วิธีขาด